އަލައިކުމް. އެއާޕޯޓް ޝޯއަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ. ދިވެހިރާއްޖެއަކީ ފަތުރުވެރިންގެ މެދުގަ ވަރަށް ހާއްސަ މަންޒިލެއް. މި މަންޒިލުގަ އެންމެ ފުރަތަމަ މަރުޙަބާ ކިޔާ ތަނަކީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް. އެމްއޭސީއެލުން ހިންގާ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ ޑިއުޓީ ފްރީއަކީ އެއާޕޯޓްގަ ވަރަށް މުހިންމު މަސައްކަތްތަކެއް ކުރާ ތަނެއް. ދިވެހި ތާރީޚު ފަޚުރުން ފަވާލާ. މިއީ އާ ތަރައްގީގެ ފެށުމޭ ކިޔާލާ. މިއީ އެ ތަނަކީ، އެ ތަނަކުން އުދުހިލާ. މިއީ މާ ދޮރާށްޓޭ، ތަނަށް ވަދެ ނުކުމެލާ. މިއީ މާ ދޮރާށްޓޭ، ތަނަށް ވަދެ ނުކުމެލާ. ދިވެހިރާއްޖެއަކީ ދުނިޔޭގެ އެންމެ ރީތި މަންޒިލްތަކުގެ ތެރެއިން އެންމެ ކުރީ ސަފުގަ ހިމެނޭ މަންޒިލެއް. ރީތި ރަށްތަކާ، ހިތްގައިމު ގޮނޑުދޮށްތަކާ އަދި ކަނޑުއަޑީގެ ޖާދުލަކީ ފަތުރުވެރިންގެ ހިތްތަކަށް އާޝޯހުކަން ގެނެސްދޭ ގުދުރަތީ އަޖައިބެއް. މި ހިތްގައިމު މަންޒިލަށް ފުރަތަމަވެސް މަރުޙަބާ ކިޔާ ތަނަކީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް. އެހެންކަމުން ރާއްޖެއަށް ވަޑައިގަންނަ އަދި ފުރާ ފަތުރުވެރިންނަށް ދެވޭ ޚިދުމަތްވެސް ވާންވާނީ ރަނގަޅު ޚިދުމަތަކަށް. އެގޮތުން އެމްއޭސީއެލްއިން ހިންގާ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ ޑިއުޓީ ފްރީ ސަރވިސަސްއަކީ މި އެއާޕޯޓްގެ ވަރަށް މުހިންމު މަސައްކަތެއް އަދާކުރާ ތަނެއް. ޑިއުޓީ ފްރީގެ ހިންގުމާ މި ކުންފުނިން ހަވާލުވީ 2012 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހު. ދެން އެއަށްފަހު މި އަޅުގަނޑުމެން މި އޭގެ ކުރިއަށް 2012 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ ކުރިއަށް ބަލާކަމަށް ވަންޏާ، މި ކުންފުނި ޑިއުޓީ ފްރީގެ ހިންގުމާ ސީދާކޮށް ހަވާލު ވުމަށް ފަހު، ސޭލްސް މިހާރު މިވަނީ ދެގުނަ އިތުރުވެފަ. އެހެންވެ އެއީ އަޅުގަނޑުމެން ބަލަނީ ދެން ވަރަށް ބޮޑު ކުރިއެރުމެއް ކަމަށް. އެމްއޭސީއެލްއުން ސީދާ ޑައިރެކްޓްކޮށް، ސީދާކޮށް ވާހަކަ ޑިއުޓީ ފްރީގެ ފިހާރަތައް ހިންގުމަށް ފެށި ފަހުން. ދެން ޑިއުޓީ ފްރީގެ ސްޓްރަކްޗަރ އަނެއްހެން ބަލާކަމަށް ވަންޏާ، އަޅުގަނޑުމެންގެ މި ޑިއުޓީ ފްރީ ބެހިގެން މިދަނީ ތިން ބަޔަކަށް. އެއީ ބެކް އޮފީހެއް. ބެކް އޮފީހުގަ މި ތިބެނީ އަޅުގަނޑުމެންގެ ސަޕޯޓް ފަންކްޝަންސް. އޭގެ ތެރޭގަ ބައިން ޓީމް ވެސް މި ތިބެނީ ބެކް އޮފީހުގަ އަޅުގަނޑުމެންގެ. ދެން ހަމަ އެއާއެކީ ވިژުއަލް މަޗަންޑައިޒް އެބަ ހިމެނޭ. ދެން އަޅުގަނޑުމެންގެ އެކައުންޓްސް، ފައިނޭންސް އަދި އެޗްއާރް ވެސް އެބަ ހިމެނޭ އައިޓީއާ ވެސް އެކީގަ. ޑިއުޓީ ފްރީގަ މިހާރު އެބަ މަސައްކަތް ކުރޭ ގާތްގަނޑަކަށް 300އެއްހާ މުވައްޒަފު. ދެން މީގެ ތެރެއިން އެހެންނަމަވެސް ބޮޑު ބައި މަސައްކަތް މި ކުރަނީ އަޅުގަނޑުމެންގެ ފިހާރަތަކުގައި، އަޅުގަނޑުމެންގެ ސޭލްސް ޓީމް. ޑިއުޓީ ފްރީގަ މޭޖަ، ޑިއުޓީ ފްރީގަ މިހާރު ހުރި މޭޖަ ކެޓެގަރީސްތަކަށް ބަލާކަމަށް ވަންޏާމު، ގާތްގަނޑަކަށް އަށް ކެޓެގަރީ އަޅުގަނޑުމެންގެ ތެރޭގަ އެބައޮތް. އެއީ ޕަރފިއުމް އެންޑް ކޮސްމެޓިކްސް، ސުވެނިއާ ކެޓެގަރީ. ހަމައެއާއެކީ ކޮންފެކްޝަނަރީ އެންޑް ބެވަރޭޖަސް، ފެޝަން އެންޑް ލެދަ، ލިކަ އެންޑް ޓޮބޭކޯ، ވޮޗަސް އެންޑް ސަންގްލާސަސް، ޖުވެލަރީ އެންޑް އިލެކްޓްރޯނިކްސް. ޑިއުޓީ ފްރީ ސަރވިސަސްއަކީ އެއާޕޯޓްގަ ވަރަށް ތަފާތު ޚިދުމަތެއް ދޭ ތަނެއް. ފަތުރުވެރިން ހިތްހަމަ ޖެހޭ ކަހަލަ ބާވަތްތައް ލިބެން ހުރުމަކީ އެ ފަތުރުވެރިއެއްގެ އެއާޕޯޓްގެ ތަޖުރިބާ އިތުރަށް މުއްސަނދިކޮށްދޭ ކަމެއް. ޑިއުޓީ ފްރީގަ އާއްމުކޮށް މި އޮންނަނީ އަނެއް މި ތިން ހަތަރު ސެކްޝަނެއް އިނގޭތޯ. ދެން އޭގެ ތެރެއިން ހަމަ ކީކޭ ބުނާ 70%އަކީ ސްޓޯ އޮޕަރޭޝަންސް. އެ އަޅުގަނޑުމެން ބަލަހައްޓަނީ ވިއްކުން އެއްޗެއް، އެއްޗެއް ގަނެގެން އަޅުގަނޑުމެން ހަވާލުކުރީމަ ވިއްކުން ބަލަހައްޓަނީ. ދެން ސްޓާފުންނަށް ބަލާކަމަށް ވަންޏާ އަޅުގަނޑުމެންގެ ގާތްގަނޑަކަށް މި ބުނަމާ ހިނގާ 80 ވަރަކަށް ޕަސެންޓް ސްޓާފުންނަކީ ހަމަ ސްޓޯ އޮޕަރޭޝަން ސްޓާފުން އިނގޭތޯ. އެހެންވީމަ އަނެއް ޑިއުޓީ ފްރީ އޮޕަރޭޝަންއަކީ އާއްމުކޮށް މި ވިއްކުމާ ބެހޭ ބައެއް އިނގޭތޯ. މީގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކޮށްލަން އަޅުގަނޑުމެން އިންނަ މައިގަނޑު ގޮތެއް ތިން އައުޓްލެޓް އިނގޭތޯ. އެއްތަނަކީ ޑިޕާޗާ އައުޓްލެޓް، ޑިޕާޗާ އެމްޕޯރިއަމް އަޅުގަނޑުމެން ކިޔަނީ އެތަން އިނގޭތޯ. ދެން އިންނަނީ އެރައިވަލް ދޮޔަމި ޝޮޕް. ދެން އަޅުގަނޑުމެން އިންނާނެ ސީއޭޕީގެ ޑިއުޓީ ފްރީ ޝޮޕް އިނގޭތޯ. މި ތިން އައުޓްލެޓް އިންނާނީ. ދެން އެރައިވަލްއާ ސީއޭޕީގެ އިންނާނެ މިކްސްކޮށް ހުރިހާ ކެޓަގަރީސްތައް އިނގޭތޯ. އާއްމުކޮށް އެއީ މިސާލަކަށް ބުނާކަމަށް ވަންޏާ ޕަރފިއުމް، ކޮސްމެޓިކްސް، ޔޫ ނޯ، މި ހުރިހާ ގާތްގަނޑަކަށް ގޮސް ހުރިހާ އެއްޗެއް އިންނާނެ އިނގޭތޯ. ކޮންފެކްޝަނަރީ އައިޓަމް ދާންދެން، ސުވެނިއާ ދާންދެން. އެކަމަ އެރައިވަލްގަ އެ ޑިއުޓީ ޕޭޑް ޝޮޕެއް އިނގޭތޯ އަޅުގަނޑުމެން ހިންގަނީ. އެރައިވަލް ޝޮޕަކީ ޑިއުޓީ ޕޭޑް ޝޮޕެއް. އެ އާއްމުންނަށް ހުރިހާ ބޭފުޅުންވެސް ގަނެވޭ ގޮތަށް މާލޭގެ ތިއްބެވި ބޭފުޅުންވެސް އައިސް ހަމަ އެ ގަނެވޭ ކަހަލަ ގޮތަކަށް އެތަން ގުޅިފަ އިންނާނީ. މިތާނގާ ތިބި ބޮޑެތި ޚިދުމަތްތެރިންނޭ، ގަދައިން އަތާ ތިބި މަސައްކަތްތެރިންނޭ، މިތަން ކުރިއަރާތޯ ބަލާނެ ދަރިންނޭ، ހިތަށް އަންނަ ޖޯޝުން ދެ އަތު ކުރި އޮޅާލާ. އަޅުގަނޑު މަސައްކަތް ކުރަނީ ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓްގެ ޑިއުޓީ ފްރީ ވެއާހައުސްގަ. ވެއާހައުސްގެ ބޮޑުމިނުގަ 14,800 އަކަފޫޓް އޮންނާނެ. މިތަނުން ސީސީޓީވީ 30އަށްވުރެން ގިނަ ސީސީޓީވީ ހަރުކުރެވިފަވާނެ. އަދި ފުލީ އެއާކޯން ވެއާހައުސްއެއްގެ ގޮތުގަ މިތަން ބެލެހެއްޓިގެން ދާނެ. މިތާ ޕްރޮސެސް ކުރިއަށްދާ ގޮތެއް ކަސްޓަމްގެ ބެލުމުގެ ދަށުގަ ވާ ތަނެއް ފީޑާ ވެއާހައުސްއަކީ. ފީޑާ ވެއާހައުސްއުން އަނެއް ކާގޯއިން ޑައިރެކްޓް އަންނާނެ ސީދާ ޑިއުޓީ ފްރީއަށް އަންނަ މުދާ ވެއާހައުސްއަށް. އެއަށްފަހު މިކޮޅުން ޗެކް ކުރުމަށްފަހު މިކޮޅު ބޭނުން ކުރަމުންދަނީ ޑިއުޓީ ފްރީ ބެކް ސްޓޯރެއްގެ ގޮތުން ވީމަ، މިކޮޅުން އެކޮޅުން އޯޑަރު ކުރާ އައިޓަމްތައް މިކޮޅުން ފޮނުވަމުން ދާނެ ވެހިކަލްގަ. ޑިއުޓީ ފްރީ ވެއާހައުސް އެރައިވަލް ކަސްޓަމްގެ ބެލުމުގެ ދަށުން ހިންގަމުން ދާތީވެ، އެރައިވަލް ކަސްޓަމްގަ މިތަނުގެ ތަޅުދަނޑިތަކާ އެއްޗެހި އޮންނާނެ. އެހެންވެ އެރައިވަލް ކަސްޓަމްގެ ބެލުމުގެ ދަށުން މިތަން ހުޅުވިގެން ދާނެ. އައިސް ފުރަތަމަވެސް ދާނީ އެރައިވަލް ކަސްޓަމަށް. އެއަށްފަހު މިތަން ހުޅުވަން ތަޅުދަނޑި ހިފައިގެން އައިސް ހުޅުވަން އެކޮޅުން ފޮނުވާފަ ހުންނަ އޯޑަރުތަކަށް މިކޮޅުން މުދާ ނަގާފަ، އަނެއް ޑިއުޓީ ފްރީއަށް ވަކިން ހާއްސަ ކުރެވިފައިވާ އަނެއް ވެހިކަލެއްގަ މުދާ ގެންދެވެން ދާނީ ކަސްޓަމްގެ ބެލުމުގެ ދަށުން އަނެއް ޕެޑް ލޮކެއް ހަރުކުރެވިގެން ތަޅުދަނޑި ހުޅުވާނީ މިތަނުން ނައްޓާލުމަށްފަހު ދެން ޑިޕާޗާ ކޮޅުން އެރައިވަލް ކަސްޓަމް ބޭފުޅަކު. އެއީ ޑިއުޓީ ފްރީ ވެއާހައުސްގެ ޕްރޮސެސް އަސްލު ކުރިއަށްދާ ގޮތަކީ. އެއާޕޯޓަކީ ވެސް ވަރަށް ޔުނީކް އެއާޕޯޓް. މިތަނުގަ މި ޑިއުޓީ ފްރީގެ ސްޕޭސް މި އިންނަނީ އަޅުމެންނަށް ވަރަށް ބޮޑު ޗެލެންޖަކަށް ވެފަ. އެ ލިމިޓެޑް ސްޕޭސް މި އިންނަނީ. ދެން މިހާރު އަޅުމެން އަތުގަ މި އަޅުމެންނަށް މި އެވޭލަބަލް ރީޓެއިލް ސްޕޭސްއުން ޕަ ސްކޮޔާ ފީޓަށް ސޭލްސް ބަލާ ކަމަށް ވަންޏާމު ގާތްގަނޑަކަށް 45,000 ވަރަކަށް ޑޮލަރު އަޅުމެންނަށް އެބަ ޖެހޭ. އެއީ ދެން ހަމަ އަނެއްހެން ކޮމްޕެއާ ކުރާ ކަމަށް ވަންޏާމު އެހެން ގައުމުތަކާ ހަމަ ވަރަށް ބޮޑުތަން ކުރީގަ އަޅުމެން ވަނީ ޕަ ސްކޮޔާ ފީޓް ސޭލްސް. އެއާޕޯޓްގެ ޑިއުޓީ ފްރީ މިހާރު ވަނީ ޒަމާނީ ފެންވަރަށް ތަރައްޤީ ކުރެވިފަ. އެގޮތުން ވޭތުވެދިޔަ އަހަރުތަކުގެ ތެރޭގަ ޑިއުޓީ ފްރީ އޭރިއާ ބޮޑުކޮށް، ދުނިޔޭގެ ފެންވަރުގެ ޓޮޕް ބްރޭންޑްސް ޤާއިމްކޮށް، އާ އައުޓްލެޓްތައް ވަނީ ހުޅުވިފަ. ދުނިޔޭގެ މަޝްހޫރު ބޮޑެތި ބްރޭންޑްތަކުގެ ތެރެއިން މިކޮޅުގަ އަޅުގަނޑުމެން އަތުގަ ހުރި ބޮޑެތި ބްރޭންޑްތަކަކީ ކްރިސްޓިއަން ޑިއޯ، ލެންކޯމް، އެސްޓީ ލައުޑަ، ލަމޭރް، ލަޕޭރީ، ޝެނަލް، YSL، ކޭލްސް، ގިވާންޝީ، އަރުމާނީ. މި ދެން ހަމަ ޓޮޕް 10 ބްރޭންޑްސް އަޅުގަނޑު މި ކީ. ދެން މީގެ އިތުރުން ވެސް ބޮޑެތި މަޝްހޫރު ބްރޭންޑްތައް އަޅުގަނޑުމެން އެބަ ގެންގުޅެން މިކޮޅުގަ. ދެން ހަމަ އެއާއެކީގަ މަޝްހޫރު މި ގަޑި ބްރޭންޑްތަކަށް ބަލާ ކަމަށް ވަންޏާ މި ހައި އެންޑް ބްރޭންޑްތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ ހުބްލޯ އަޅުމެން އަތުގަ އެބަހުރި. JLC، ބޯމޭ އެންޑް މެސިއާ، ލޮންޖީންސް، މޮންބްލޭންކް، ޓެގް ހިއޯ، އަދި ރާޑޯ. ދެން މީގެ އިތުރުން ފެޝަން ބްރޭންޑްސްތައް ވެސް އަޅުމެން އެބަ ގެންގުޅޭ. އަދި ހަމަ މި ސަންގްލާސް ބެލިކަމުގަ ވިޔަސް ދެން މި ކޮންފެކްޝަނަރީގެ ބައި ދެން މި އަންނަނީ. އެއީ ޗޮކްލެޓްގެ ތެރޭގަ ހަމަ މަޝްހޫރު ބޮޑެތި ބްރޭންޑްތައް އެބަ ހުރި. އެއީ ލިންޑްޓް، ގޮޑައިވާ، ފެރޯރޯ، ނެސްލޭ، M&M، މިލްކާ. ދެން މިހެން ގޮސް ހަމަ ހުރިހާ މި މޭޖަ ބޮޑެތި ބްރޭންޑްތަކެއް ކޮންފެކްޝަނަރީގެ އެބަ އުޅޭ އަޅުމެން އަތުގަ. ޕުއިޗްގެ ބްރޭންޑްސްތަކަކީ ޕަކޯ ރަބާން، ކެރޮލީނާ ހެރޭރާ، ޕްރާޑާ، ވެލެންޓީނޯ، ނީނާ ރިޝީ އަދި ޖޯން ޕޯލް ގޯޓިއާ. ކްރިސްޓިއަން ޑިއޯ ބްރޭންޑުގެ ފްރެގްރެންސް އަދި އޭގެ އިތުރުން ޓްރެވަލް ސެޓް، ސްކިން ކެއާ، މޭކަޕްގެ ހުރިހާ އައިޓަމެއް ލިބެން މިކޮޅުގަ ހުންނާނެ. އަޅުމެންގެ މިހާރު އެގްޒިސްޓިން ބްރޭންޑްސްތައް އެހެން ނޫންތަ؟ މި އެގްޒިސްޓިން ބްރޭންޑްސްތަކުން އެބޭފުޅުން މި ކޮންމެ އަހަރަކަށް މި ނޮވެލްޓީސްގެ ގޮތުގަ އިނގޭތޯ އާ ޕްރޮޑަކްޓްސްތަކުގެ ގޮތުގަ މި އެއްޗިހި އަޅުމެންނަށް ކޮމިއުނިކޭޓް ކުރާނެ އިނގޭތޯ. މި ކޮމިއުނިކޭޓް ކޮށްފަ މިސާލަކަށް އެ ލޯންޗް ކުރަނީ މީނަ ތާރީހެއްގެ. ދެން އަޅުމެންނަށް ވެސް އާއްމު އުސޫލެއް ގޮތުން މިވާ ގޮތަކީ އެބޭފުޅުންނާއެކީ އަޅުމެންނަށް މި އިންނަނީ މި އެގްޒިސްޓިން ބްރޭންޑްސްތަކާ ކޮންޓްރެކްޓް ވެސް ހެދިގެން މި ކުރިއަށް މި ދަނީ. ދާއިރުގަ ހަމަ ކޮންމެ އާ ލޯންޗިންއަކާއެކީ އަޅުމެންނަށް ވެސް ހަމަ އެ ބޭފުޅުން ނޮޓިފައި ކުރާނެ. ކުރުމާއެކީ އަޅުމެން މި ބަލަނީ ހަމަ ދުނިޔޭގެ މި އެހެން ރީޖަންތަކަށް ވެސް ހަމަ އެ ޕްރޮޑަކްޓްސްތައް ލޯންޗް ކުރާ ދުވަހު މިކޮޅުގަ ވެސް އެކަން ކުރެވޭތޯ. އެހެންވީމަ، އަޅުގަނޑުމެން އާއްމުކޮށް އަނެއްހެން ދަންނަވާނަމަ، ދުނިޔޭގެ ބޮޑެތި މާކެޓްތަކަށް ހަމަ ނެރޭ ތާރީހުގަ ދިވެހިރާއްޖެ ވެސް ގިނަ ފަހަރަށް އެ ޕްރޮޑަކްޓްތައް ލިބޭ ހަމަ. އެއާޕޯޓްގެ ޑިއުޓީ ފްރީ ސަރވިސް ވަނީ ވަރަށް ގިނަ ކުރިއެރުންތަކެއް ހޯދާފަ. އެގޮތުން ވޭތުވެދިޔަ އަހަރުތަކުގަ އެއާޕޯޓްގެ ޑިއުޓީ ފްރީގެ ސަރަހައްދު ބޮޑުކޮށް، ދުނިޔޭގެ މަޝްހޫރު ބްރޭންޑްތައް ގެނެސް، އާ އައުޓްލެޓްތައް އަޅާ، ވިޔަފާރި އިތުރަށް ތަރައްގީ ކޮށްފައިވާކަން ފާހަގަކުރެވޭ. އެއާޕޯޓްގެ ޑިއުޓީ ފްރީ ސަރވިސަސް އިން ވަނީ ގިނަގުނަ ކުރިއެރުންތަކެއް ހޯދާ، ވިޔަފާރީގެ ގޮތުންވެސް އެތައް ގުނައެއް އާމްދަނީގެ ގޮތުން އިތުރުކޮށްފަ. އެގޮތުން ޑިޕާޗާ ގޭޓްސް ކައިރީގަ ޑިއުޓީ ފްރީ އައުޓްލެޓެއް ހުޅުވި، ޕިއާ ބްރިޖްގައިވެސް އައުޓްލެޓެއް ވަނީ ހުޅުވާފަ. މީގެ އިތުރުން ޑިއުޓީ ފްރީއަށް ޚާއްޞަ ސެންޓެއް މިދިޔަ އަހަރުގެ ތެރޭގަ ވަނީ ތައާރަފްކޮށްފަ. އަދި ދިވެހިންނަށް ޚާއްޞަކޮށްގެން އެކިއެކި ޕްރޮމޯޝަންތައް ވެސް ވަނީ އެރައިވަލްގަ ހުންނަ ދޮއެމި ޝޮޕުން ކުރިއަށް ގެންގޮސްފަ. ގާއިޒް، އަޑުއަހަބަ. އަނެއް އެނިވަސަރީ އެބައާދޭ އަޅެ. So what's the plan? ކޮންމެސް އެއްޗެއް ގަންނަން އެބަޖެހޭ ދޯ. އޭ، މަށަށް އެނގޭ ވަރަށް ސަޅި ތަނެއް އެއާޕޯޓުގަ ހުންނަ. އެއާޕޯޓުގަ ހުރޭތަ ޝޮޕެއް؟ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ އެރައިވަލުން ނިކުންނަ ގޭޓާ ޖެހިގެން އިންނާނެ ލޯޔަމި ޝޮޕް. އެތަނުން ލިބޭނެ ވަރަށް ކޮލިޓީ ބްރޭންޑެޑް އައިޓަމް. އޭ، ޒޫޒޫ ވެސް އުޅުން ކޮއްކޮއަށް އެއްޗެއް ނުގަނެވިގެން. މަޑުކޮށްބަ ގުޅާލާނަން. މީ ދޮއެމި އެރައިވަލް ޝޮޕް. އާއްމުކޮށް ދިވެހިން ވިޔަފާރި ކުރައްވާ އެއް ޝޮޕް އިނގޭތޯ. އަދި މިތަނުގެ އެންމެ މަޝްހޫރު ސެންޓުތަކަށް މި ހުންނަނީ ޕަކޯ ރަބާން، ކެރޮލީނާ ހެރޭރާ، ސީކޭ އަދި ކަހަލަ ބްރޭންޑްތައް. އަދި މިކޮޅުގަ ވެސް ހުންނާނެ ބުލްގާރީ، އިވް ސެން ލޯރަން، އަނެއް އާމޭސް ކަހަލަ އެއްޗިސް ވެސް. އާއްމުކޮށް މިހާރު މަޝްހޫރު އަންހެން ސެންޓަކަށް ދިވެހިން އާއްމުކޮށް މިކޮޅުން ވިޔަފާރި ކުރައްވަނީ ގުޑް ގާލްގެ ގްލިޓާ އިނގޭތޯ. އާދެ، ދެން މިހާރު މަޝްހޫރު އެއް އެއްޗަކަށް އުޅެނީ ފިރިހެން ބޭފުޅުން ގަންނަވަނީ މި ޕަކޯ ރަބާން، ޕަކޯ ރަބާންގެ އިންވިކްޓަސްގެ ޕެކް. ދެން މިހާރު އެންމެ ފަހު އެއްޗަކަށް މިކޮޅަށް ގެނެސް ހުންނަނީ މާސިޑީސް ބެންޒް. މިވެސް އާއްމުކޮށް ދިވެހިންގެ ތެރޭގަ ވަރަށް މަޝްހޫރު އެއްޗެއް. ދެން އާމޭސްގަ ވެސް މިހާރު އާ އެއްޗަކަށް ގެނެސް އިންނަނީ އަންހެން އެއްޗަކަށް މާވެލްސް ބްލޫ. ދެން މިކޮޅުން ބުލްގާރީގަ މިއަހަރުގެ އެންމެ ގިނަ ދިވެހިން ވިޔަފާރި ކުރައްވަނީ މެން އިން ބްލެކް ބުލްގާރީގެ. ދެން ބުލްގާރީގެ ރޯސްގެ ގޯލްޑިއާ އެއްޗިއްސަކީ ވެސް އާއްމުކޮށް ދިވެހި އަންހެން ބޭފުޅުން ވިޔަފާރި ކުރައްވާ އެއްޗިސް މިކޮޅުން. ކޮންމެ ތަނެއްވެސް ކުރިއަރައިގެން ދިޔުމުގެ ސަބަބެއް އޮންނާނެ. އެގޮތުން ޑިއުޓީ ފްރީއެއް ކާމިޔާބު ތަނަކަށް ވުމުގެ އަސްލަކީ ޑިއުޓީ ފްރީގެ ލޮބުވެތި މުވައްޒަފުން. އަޅުގަނޑުމެންގެ އަމާޒަށް ވާސިލުވުމަށްޓަކާ 24 ގަޑިއިރު ޑިއުޓީ ފްރީ އޮޕަރޭޓް ކުރަމުން ދާއިރު، އަޅުގަނޑުމެންގެ މަސައްކަތް ތަފާތު ޝިފްޓްތަކަށް ބަހާލެވިފަ ހުރޭ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ އެންމެހާ މަސައްކަތް ކުރިއަށްދަނީ ބަރާބަރަށް ރޭވިފައިވާ ތާވަލްތަކާ އެއްގޮތަށް. ރެޔާ ދުވާލު މުވައްޒަފުންގެ ހީވާގި މަސައްކަތް ވަރަށްވެސް ފާހަގަ ކުރެވޭ. އަދި ރާއްޖެ ފަޚުރުވެރިވާފަދަ ދުނިޔޭގަ ފާހަގަކޮށްލެވޭ ރަން ވަނަތައް ވެސް ވަނީ މި މުވައްޒަފުން ހާސިލްކޮށްފަ. އާއްމު އުސޫލެއް ގޮތުން އަޅުމެންނަށް މި ލިބޭ ކޮމެންޓަކީ ބޮޑެތި ބްރޭންޑްތަކުގެ ވިޔަފާރި ހަމަ އަޅުގަނޑު ކުރިން ވެސް މި އިޝާރާތް ކުރި ގޮތަށް މި ވަރަށް ރަނގަޅޭ. ދެން އެހެންވީމަ މި ދެން އޭގަ މި އަސްލެއް ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންނަށް މި ވިޔަފާރީގަ މިހާރު މި އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރަކަށް އަޅުގަނޑު އަދި މެންޝަން ނުކުރިޔަސް މި ބޮޑެތި ބްރޭންޑްތަކުގަ މި ތިބޭ ބްރޭންޑް އެމްބެސެޑަރސް ވެސް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ބައެއް ލޯކަލް ކުދިން އެބަހުރި ވަރަށް ރީޖަން ވައިސްކޮށް އަނެއްހެން ކޮމްޕެއާ ކުރާނަމަ މި ވަރަށް ބޮޑެތި އެޗީވްމަންޓްތައް ހޯދާފަ. އޭގެ ތެރޭގަ އަނެއް ދިވެހި ކުދިން ވަރަށް ރަނގަޅު ނަތީޖާ ހޯދާފަ އެބަހުރި. ބައެއް ބްރޭންޑްތަކުގެ މިހާރު ބޮޑެތި ބްރޭންޑްތަކުގެ އަނެއް ޓީމް ލީޑަރުން ގޮތުގަ ތިބޭނީ ދިވެހި ކުދިން. އަޅުގަނޑު މަސައްކަތް ކުރަނީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ޑިއުޓީ ފްރީ ޑިއޯ ބްރޭންޑް އެމްބެސެޑަ އަދި ޓީމް ލީޑަރެއްގެ ހައިސިއްޔަތުން. އެޗީވްމަންޓްތަކުގެ ތެރެއިން 2016 ވަނަ އަހަރު އަޅުގަނޑަށް ވަނީ ފްލޯލެސް ކައުންޓާ އެވޯޑް ލިބިފަ. އެ އެވޯޑް ލިބިފަ ވަނީ ޕޯޗުގަލްގަ ބޭއްވިފައިވާ ސެމިނާއެއް. އެ ސެމިނާގެ ތެރެއިން މިޑިލް އީސްޓް އަދި އެފްރިކާގެ ގައުމުތަކުގެ ތެރެއިން އެންމެ ރަނގަޅު ކަސްޓަމަރ ސަރވިސް އަދި އެންމެ ރަނގަޅަށް ކަސްޓަމަރުންނާ ހަމަޔަށް އަޅުގަނޑުމެންގެ ޕްރޮޑަކްޓްތައް ގެނެސްދިނުމުގަ. އަޅުގަނޑު މަސައްކަތްކުރަނީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ ޑިއުޓީ ފްރީގެ ކޮޓީގެ ބްރޭންޑް އެމްބެސެޑަރެއް ގޮތުގަ. މިކޮޅުގަ އަޅުގަނޑުމެންގެ 12 ބްރޭންޑެއް އެބަހުރި. އެގޮތުން ނަން މަޝްހޫރު ގުޗީ، ކެލްވިން ކްލައިން، ބޮސް، ލެކޯސްޓް، މާކް ޖެކޯބްސް، މިއު މިއު، ކްލޯއީ، ބޮޓޭގާ ފަދަ ބްރޭންޑްތައް ހިމެނޭ. އަޅުގަނޑުގެ އެޗީވްމަންޓްތަކުގެ ތެރޭގަ މިދިޔަ ޖޫން މަހު ބެންކޮކްގަ ބޭއްވުނު ކޮޓީގެ ކޮންފަރެންސްގަ ކޮޓީ ޓްރެއިނިން އެކަޑަމީއިން އޭޝިއާ ޕެސިފިކް ސަރަހައްދުން ދެވަނަ އަޅުގަނޑަށް ލިބިފަވޭ. ޑިއުޓީ ފްރީގަ މަސައްކަތް ކުރާތާ މިހާރު މިވީ 12 އިޔާސް. ދެން މިހާރު މަސައްކަތް ކުރަނީ މި ބްރޭންޑް އެމްބެސެޑަރެއް ގޮތަށް، ޕުއިޝްގެ ބްރޭންޑް އެމްބެސެޑަރެއް ގޮތަށް. ދެން މި ވަޒީފާގަ އަޅުގަނޑަށް ލިބިފަ ހުރި ކުރިއެރުމަކީ 2014ގަ ޕުއިޝް ސެމިނާގަ އަޅުގަނޑަށް ވަނީ އަނެއް ޕެޝަން އެވޯޑް ލިބިފަ. އެއީ މިޑިލް އީސްޓްގެ ޓޮޕް 3 BAs. ކުރިމަގުގަ އާ އިންޓަރނޭޝަނަލް ޓާމިނަލް އެޅުމުން ޑިއުޓީ ފްރީ ސަރވިސަސްގެ ޖާގަ ތަނަވަސްވެ، ޚިދުމަތުގެ ފެންވަރު އެތައް ގުނަޔަކުން ރަނގަޅު ކުރެވޭނެ. އަދި މި އެއާޕޯޓްގެ ޑިއުޓީ ފްރީ ވެގެންދާނީ ދުނިޔޭގެ ނިސްބަތުން ވެސް ގުނާލެވޭ ތަނަކަށް. އަޅުގަނޑުމެންގެ އުއްމީދަކީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް އިތުރަށް ތަރައްގީވެގެން އަންނައިރުގަ، އަޅުގަނޑުމެންގެ ވަސީލަތްތައް އިތުރަށް ތަރައްގީވެ ކުރިއަރާ، ޑިއުޓީ ފްރީގެ ސަބަބުން ރާއްޖޭގެ ވަޒީފާގެ ބާޒާރަށް އިތުރު ކުރިއެރުމެއް އައުން. ދިވެހިރާއްޖެއަށް އަންނަ ފަތުރުވެރިން އުފަލާއެކު އެބައެއްގެ ޤައުމަށް ދިޔުމުގެ ކުރިން ޑިއުޓީ ފްރީގެ މުވައްޒަފުންގެ ހިނިތުންވުން ބައެއް ފަތުރުވެރިންނަށް ވަނީ ހިތްހަމަޖެހުމަކަށް ވެފަ. އަޅުގަނޑުގެ މައިގަނޑު މަސްއޫލިއްޔަތަކީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްއިން ފުރާވަޑައިގަންނަވާ ކަސްޓަމަރުންނަށް ދުނިޔޭގެ ނަމްބަރ 1 ބްރޭންޑްތައް ވިއްކުމުގަ އަޅުގަނޑުގެ ސްޓާފުންނަށް އެހީތެރިވުން. މީގެ އިތުރުން އަޅުގަނޑުމެން ފޯރުކޮށްދެމުންދާ ހިދުމަތްތައް ފޯރުކޮށްދެމުންދަނީ އެންމެ ޒަމާނީ އެކަށޭނެ ޕްރޮފެޝަނަލް މިންގަނޑުތަކަށް ފެތޭތޯ ބެލުމާ، ޑިއުޓީ ފްރީއަކީ ދިވެހިރާއްޖެ ފަސިންޖަރުން އަލްވަދާ ކިޔާ އެންމެ ފަހު އެއް ދޮރާށި ކަމަށްވުމާއެކީ، އަޅުގަނޑުމެން ދެއްވާ ހިދުމަތްތަކަކީ އެބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ ވަރުގެ ހިދުމަތްތަކެއް ކަން ކަށަވަރުކުރުން. އެގޮތުން ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ ޑިއުޓީ ފްރީން ގަންނަ ތަކެތި ދިވެހިރާއްޖޭގެ ހިތްހަމަޖެހުމުގެ ރަމްޒަކަށްވޭ. ޑިއުޓީ ފްރީގެ އަމާޒަކީ ކަސްޓަމަރުންނަށް ރަނގަޅު ޚިދުމަތެއް ފޯރުކޮށްދިނުން. އެމްއޭސީއެލްއިން އަބަދުވެސް ބަލަނީ ދެވޭ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅު ކުރެވޭތޯ. އަޅުގަނޑުމެންނަށް މި ދިމާވާ ޗެލެންޖަސްއަކީ ލޭންގުއޭޖް އިޝޫ އިނގޭތޯ. ދެން މި ޗައިނީސް ކަސްޓަމަރުން އަންނަ ކަމަށް ވަންޏާ ޗައިނީސް ލޭންގުއޭޖް އިޝޫސް އަންނާނެތަ. ދެން އެހެންވީމަ އަޅުގަނޑުމެން އަނެއް މި މިދިޔަ އަހަރުގަ 2016 ވަނަ އަހަރުގަ ނެޝަނަލް ޔުނިވަރސިޓީއާ ގުޅިވަޑައިގެން އިނގޭތޯ މިކޮޅުން ގުޅިގެން އަނެއް ހިންގާފަ އިންނާނެ ވަރަށް ހާއްސަ ޗައިނީސް ލޭންގުއޭޖް ޕްރޮގްރާމް އަޅުގަނޑުމެން ހުރިހާ ދިވެހި ސްޓާފުން އެއީވެސް ހަމަ މި ސޭލްސް އިންކްރީޒް ކުރުމުގެ އަނެއް ނިޔަތުގަ ކޮށްފައި ކަމެއް. ދެން ހުރިހާ ކުދިން ބައިވެރި ވަރަށް ރަނގަޅު ނަތީޖާ ކުދިން ހޯދި. ދެން ހަމަ ވަރަށް ރަނގަޅު ކުދިން ވެސް. އެކަމު އަޅުގަނޑުމެންނަށް ދިމާވާ ޗެލެންޖެއް އެބަ އިނގޭތޯ ވާގޮތަކީ ޗައިނީސްގެ ބައިން ބިހޭވިއަރ ބަލާ ކަމަށް ވަންޏާ ގިނަ ފަހަރަށް އެމީހުން ގަބޫލުކޮށްފަ ހުންނަނީ މި އެމީހުންގެ ނެޝަނަލިޓީ މީހެއް ބުނަން ޖެހެނީ އެމީހުން ކާރީގަ މި އެއްޗެއް ރަނގަޅު، މި ރަނގަޅު ވާނެ ބުނީމަ އެމީހުން ގަބޫލު ކުރަނީ. އަނެއް ގޮތަށް ބަލާ ކަމަށް ވަންޏާ އެކަކު ގަންނަ އެއްޗެއް މިހާރު އެކަކު އައިސް ދެތިން މީހަކު އައިސް އެކައްޗެއް ގަނެފި ކަމަށް ވަންޏާ ދެން ހަމަ ގުރޫޕް އެއްކޮށް އައިސް ހަމަ އެއްޗެއް ގަންނާނެ. އެކަހަލަ ބިހޭވިއަރ އެމީހުން ހުންނަނީ. އެހެންވީމަ ވަރަށް އާދަޔާ ޚިލާފު. ޔޫރަޕް މީހުންނާ ވަރަށް ތަފާތު އެމީހުން. ޔޫރަޕް މީހުން ވިއްޔާ ބަލާލާފަ އެމީހުން ހަމަ ލައިކް ވާ އެއްޗެއް އެމީހުން ގަންނާނެ. ޗައިނީސް މީހުން ވާގޮތަށް އެކަކު ގަނެފިއްޔާ ދެން އެމީހުން ގަބޫލު ކުރާނެ އެ ރަނގަޅު ވާނެ. އަދި އެމީހުންގެ ސްޓާފެއް ބުނޭ ރަނގަޅު ކަމަށް ބަލާނެ. އެހެން ބަލާން ގަނެފަ އިންނާނެ. ޑިއުޓީ ފްރީގަ އަސްލު މިއޮތީ މި ވަރަށް މި އެކްޓިވް ޔަންގް ޓީމެއް. މެޖޯރިޓީ މިއުޅެނީ ހަމަ ޒުވާނުން މިއުޅެނީ އިނގޭތޯ މިކޮޅުގަ މަސައްކަތް މި ކުރަނީ. ދެން އަޅުގަނޑުމެން އަސްލުގަ ވަރަށް ބޮޑަށް މި އަހައްމިޔަތުކަން އެބަ ދެން އަޅުގަނޑުމެންގެ މި ޚާއްޞަކޮށް މި ސޭލްސް ޓީމްގެ މި ޓްރޭނިން އިނގޭތޯ. މީގެ ތެރޭގަ ހިމެނެނީ ދެ ބައެއް. އެއީ މި ސެލިން ސްކިލްއާ ޕްރޮޑަކްޓް ނޮލެޖާ ދެން ކަސްޓަމަރ ސަރވިސްއާ. އެހެންވީމަ އެކަމަށްޓަކާ އަޅުގަނޑުމެން މި ދަނީ ކޮންޓިނިއުސްކޮށް މި ޓްރޭނިން ދެމުން މި ދަނީ. ދެން އަދި ވަކި ޚާއްޞަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި ދުނިޔޭގެ ބޮޑެތި ބްރޭންޑްތަކާ ގުޅިގެން އަޅުގަނޑުމެން މި ޓްރޭނިންތައް ދެމުން މި ދަނީ. ދެން އޭގެ ތެރޭގަ ރާއްޖޭން ބޭރަށް މި ގޮސްގެން މި ދޭ ޓްރޭނިންގްސްތަކާ އަދި ހަމައެއާއެކީގަ މި ކޮޅުގަ އަޅުގަނޑުމެންނަށް ވާހަކައަކީ ދިވެހި ރާއްޖޭގަ މި ދެވޭ ޓްރޭނިންގް ސަރވިސް މީގެ ތެރޭގަ ހިމެނޭ. ދެން އެއީ އަޅުގަނޑުމެންނަށް އަސްލުގަ ވަރަށް މުހިއްމު ކަމެއް. އެއީ އަޅުގަނޑުމެންގެ ސްޓާފުންގެ ޓްރޭނިން. ދެން ހަމަ މި އެއާ އެކުއެކީގަ އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި އަޅުގަނޑުމެންގެ ސްޓާފުންގެ މި އޮންނަ އެކުވެރިކަމާ ދެން ސްޓާފުން މީގެ މަސައްކަތް. ހަގީގަތުގަ އެކަމަށްޓަކާ އަޅުގަނޑު އަސްލު ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ ސްޓާފުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ބޭނުންވޭ. އެއީ ޑިއުޓީ ފްރީގެ މި ސްޓާފުންނަކީ އަޅުގަނޑަށް އަނެއްހެން ބުނެވިދާނެ މި ހަމަ މޮޑެލް ސްޓާފުންނޭ މިތާގަ ތިބީ. އެ ކުދިންގެ ޑިސިޕްލިންއާ ދެން އެހެނިހެން ކަންކަމަށް ބަލާއިރު ގޮސް. ޑިއުޓީ ފްރީއަކީ ކުންފުންޏަށް އިޤްތިޞާދީ މާލީ އެތަކެއް ފައިދާތަކެއް ހޯދާދޭ ގައުމުގެ ތަރައްގީގެ ވަރަށް މުހިއްމު މުއައްސަސާއެއް. އަޅުގަނޑުމެން އެންމެ އުފާވަނީ ގައުމުގެ އިޤްތިޞާދީ މާލީ މިފަދަ ހަރަކާތެއްގަ ދިވެހިން ހަރަކާތްތެރިވަން ލިބިފައިވާ ފުރުސަތު. ޑިއުޓީ ފްރީގެ އަމާޒަކީ ކަސްޓަމަރުންނަށް ރަނގަޅު ހިދުމަތްތަކެއް ދިނުން. އެގޮތުން ގިނަ ފަތުރުވެރިންތަކެއް ޑިއުޓީ ފްރީއިން ހިދުމަތް ހޯދުމަކީ ފަތުރުވެރިން ޑިއުޓީ ފްރީއަށް ހިތްހަމަޖެހޭކަން ރަމްޒުކޮށްދޭ ކަމެއް. އެގޮތުން ޑިއުޓީ ފްރީގެ މުވައްޒަފުންގެ މަސައްކަތްތައް އަޅުމެން ފާހަގަކޮށްލަން. މި ޕްރޮގްރާމްގައިވެސް ތިޔަބޭފުޅުންނަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އައްސަލާމު ޢަލައިކުމް. ރަނާ ރިހި އޮހޭ މި ގައުމުގެ ފަޚުރު، ހަނދާންތައް ދިރޭ މި ޤައުމުގެ ފަޚުރު، ޝަރަފުވެރި މިއޭ މި ޤައުމުގެ ފަޚުރު.